ప్రైజ్ ద లార్డ్. మరలా కొన్ని స్థుతులు వీడియో చేయడానికి పరిశుద్ధాత్మ దేవుడు నాకు ఇచ్చిన కృపను బట్టి ఆయనకి స్తుతి, మహిమ, ఘనత, ప్రభావాలు చెల్లినగాక. స్తుతి అనేది మన పరిస్థితులను మార్చగలిగేది. స్తుతి నీ స్థితిని మారుస్తుంది. మన కష్టాలు, బాధలు, ఇరుకులు, ఇబ్బందులు ఎప్పుడు ఉంటూనే ఉంటాయి. కానీ అలాంటి పరిస్థితుల్లో మనుషుల దగ్గర మనం చెప్పుకునే కంటే దేవుని పాదాలు చెంత చేరి ఆయనకు స్తుతి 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 అని చెల్లిస్తే కనుక నీ పరిస్థితులను మార్చగలిగేటటువంటి గొప్ప దేవుడు నీ పక్షంగా ఉన్నాడు. భూమిని ఆకాశమును సృష్టించి సృష్టికర్త నీకు స్తోత్రములు. సృష్టి అంతటిని నీ మాట ద్వారా చేసిన తండ్రి నీకు స్తోత్రములు. నరుని మాత్రము నీ చేతితో చేసిన తండ్రి నీకే స్తోత్రములు. అబ్రహాము దేవా నీకే స్తోత్రములు. ఇసాకు దేవా నీకే స్తోత్రములు. యాకోబు దేవా నీకే స్తోత్రములు. అరణ్యములో ఇజ్రాయేలు ప్రజలను పగలు మేఘస్తంభముగా, రాత్రి అగ్నిస్తంభముగా నడిపించిన దేవా నీకే స్తోత్రములు. వారికి బట్టలు నలగకుండా, వారి యొక్క చెప్పులు అరగకుండా కాపాడిన మా తండ్రి నీకు స్తోత్రములు. మోషేకు తోడయుండి ఎర్ర సముద్రాన్ని 2 పాయలుగా చేసి ఆరిన నేలను నడిపించిన తండ్రి, ముందు సముద్రము వెనుక శత్రువులు వస్తున్నప్పటికీ నీవు కాపాడి రక్షించిన తండ్రి నీకు స్తోత్రములు. బండ నుంచి నీళ్ళిచ్చినటువంటి తండ్రి నీకే స్తోత్రములు. ఆకాశము నుండి పూరేళ్లు కురిపించిన మా తండ్రి నీకే స్తోత్రములు. దావీదునకు గొలియాతుపై గొప్ప విజయమిచ్చి టువంటి తండ్రి నీకే స్తోత్రములు. నీ రక్తమిచ్చి మమ్మల్ని కొన్నదేవా నీకే స్తోత్రములు. శిలువపై నీ రక్తాన్ని కార్చిన మా తండ్రి నీకే స్తోత్రములు. మహోన్నతుడమైన గొప్ప దేవా, సమాధిలో నుండి తిరిగి లేచినటువంటి దేవా నీకే స్తోత్రములు. గాలిని సముద్రమును అణచివేసినటువంటి దేవా నీకే స్తోత్రములు. సముద్రాన్ని 2 పాయలుగా చేసినటువంటి తండ్రి నీకు స్తోత్రములు. అబ్రహామును ఆశీర్వదించి విశ్వాసులకు తండ్రిగా చేసినటువంటి దేవానికి స్తోత్రములు. వృద్ధాప్యములో శారమ్మ గర్భము తెరిచినటువంటి గొప్ప దేవానికి స్తోత్రములు. ఇస్సాకరే కుమారుని నీవు అనుగ్రహించిన తండ్రి నీకే స్తోత్రములు. అన్నా నీ మందిరములో మొర్రపెట్టినప్పుడు అన్నా ప్రార్థన ఆలకించి సమూయేలుని గొప్ప ప్రవక్తను అనుగ్రహించిన తండ్రి నీకు స్తోత్రములు. రోగులను స్వస్థపచ్చిన దేవానికి స్తోత్రములు. దయ్యములు వెళ్ళగొట్టిన దేవానికి స్తోత్రములు. పాపులను క్షమించే దేవానికి స్తోత్రములు. మహాగణుడైన దేవానికి స్తోత్రములు. మహాకాశములు పట్టజాలని గొప్ప దేవానికి స్తోత్రములు. ప్రార్థన ఆలకించే దేవానికి స్తోత్రములు. ప్రార్థనకి జవాబిచ్చేటటువంటి దేవానికి స్తోత్రములు. నాకు మొర్రపెట్టు వారికి అనగా నాకు నిజముగా మొర్రపెట్టే వారికి నేను సమీపంగా ఉంటానని సెలవిచ్చిన మా తండ్రి నీకే స్తోత్రములు. అడిగిన వారికి అనుగ్రహించే దేవానికి స్తోత్రములు. వెదకిన వారికి దొరికే దేవానికి స్తోత్రములు. తట్టే వారికి తీసే దేవానికి స్తోత్రములు. నీవు అందరినీ ప్రేమించేటటువంటి తండ్రి నీకు స్తోత్రములు. అందరి ఎడల నీ కృప చూపేవాడా నీకు స్తోత్రములు. కన్నీటితో ప్రార్థించే వారి యొక్క కన్నీటిని నీ కవలిలో భద్రపరుచుకున్నటువంటి దేవానికి స్తోత్రములు. ఆపత్కాలము నీవు నన్ను గూర్చి మొర్రపెట్టుము, నేను నీకు ఉత్తరమిస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. దావీదు కుమారుడా నన్ను కరుణించమని గుడ్డువాడు కేకలు వేసినప్పుడు ఆగిపోయినటువంటి సృష్టికర్త నీకు స్తోత్రములు. రక్తస్రావ రోగిని స్వస్థపరిచినటువంటి దేవానికి స్తోత్రములు. చంద్ర రోగిని స్వస్థపరిచినటువంటి దేవానికి స్తోత్రములు. గుడ్డివాడిని స్వస్థపరిచినటువంటి దేవానికే స్తోత్రములు. కుంటివారిని స్వస్థపరిచినటువంటి దేవానికి స్తోత్రములు. కుష్టు రోగులను స్వస్థపరిచినటువంటి దేవానికి స్తోత్రములు. కొన్నేళ్ళు తన ఇంటి వారందరితో కూడా కూర్చుని ప్రార్థన చేస్తున్నప్పుడు కొన్నేళ్ళు నీ ధర్మకార్యములు నీ ప్రార్థనలను నా సన్నిధికి చేరనివని దూత ద్వారా దర్శనమిచ్చినటువంటి మా తండ్రి నీకే స్తోత్రములు. దానియేలును సింహపు బోనులో వేసినప్పుడు దానియేలు ప్రార్థన ఆలకించి సింహపు బోనులో నుండి రక్షించినటువంటి తండ్రి నీకే స్తోత్రములు. షడ్రకు మేషకు అబేద్నెగోలను అగ్నిగుండములో పడవేసినప్పుడు 4వ వ్యక్తిగా వెళ్ళి వారి వెంట్రుకల్లో ఒక వెంట్రుకను కాలిపోకుండా కాపాడినటువంటి మా దేవా నీకే స్తోత్రములు. ఏలియా ప్రార్థించగా ఆకాశము నుండి అగ్నిని పంపినటువంటి తండ్రి నీకు స్తోత్రములు. ఏలియా 7 మార్లు ప్రార్థించగా వర్షమును అనుగ్రహించినటువంటి దేవానికి స్తోత్రములు. ఏలియా నీ ఆత్మచేత బలపరిచి రథము కంటే ముందుగా పరిగెట్టి వెళ్ళడానికి శక్తిని అనుగ్రహించిన దేవానికి స్తోత్రములు. ఏలియాను అగ్ని రథముల మీద కొనిపోయినటువంటి మా తండ్రి నీకే స్తోత్రములు. ఎలీషా ప్రవక్త దగ్గరికి వచ్చినటువంటి నయమాన్ అనేటటువంటి కుష్టు రోగమును స్వస్థపరిచినటువంటి దేవానికి స్తోత్రములు. పర్వతాలు తొలగిపోయినను మెట్టలు తత్తరిలను నా కృప నిన్ను విడిచిపోదని సెలవిచ్చిన దేవానికి స్తోత్రములు. దావీదునకు జయమిచ్చి
గొప్ప రాజుగా అభిషేకించినటువంటి దేవా నీకే స్తోత్రములు. పేతురు నీళ్ళ మీద నడిచినప్పుడు మరి పేతురు మునిగిపోతుంటే నీ కృపను అనుగ్రహించి నీవు లేవనెత్తినటువంటి దేవా నీకే స్తోత్రములు. పేతురు అత్త జ్వరంతో బాధపడుతూ ఉన్నప్పుడు స్వస్థపరిచిన దేవానికి స్తోత్రములు. చనిపోయిన లాజరును బ్రతికించిన దేవానికి స్తోత్రములు. 5 రొట్టెలు 2 చేపలు 5,000 మందికి పంచి ఇచ్చిన దేవానికి స్తోత్రములు. 5,000 మందికి పంచిన తర్వాత 12 గంపలు ఎత్తడానికి నీ కృప చూపించిన దేవానికి స్తోత్రములు. పాపాత్మరాలనే స్త్రీని క్షమించిన దేవానికి స్తోత్రములు. అందరూ రాళ్లతో కొడుతుంటే ఇక నువ్వు పాపము చేయకుమని సెలవిచ్చి నాయన క్షమించి కాపాడిన దేవానికి స్తోత్రములు. మరి అని పాదాల చెంత నీ వాక్యము ధ్యానించుటకు నీ కృపనిచ్చిన దేవానికి స్తోత్రములు. మరి వెండి బంగారములు నా యొద్ద లేవు కానీ నజరేయుడైన యేసు నామములో నిన్ను స్వస్థపరుస్తున్నానని ప్రభా ఆ యొక్క దేవాలయం దగ్గర నీ భక్తులకు ఇచ్చిన కృపను బట్టి నీకు స్తోత్రాలు చెల్లిస్తున్నాం. నా కుటుంబమును జల ప్రళయము నుండి కాపాడినటువంటి దేవానికి స్తోత్రములు. యాకోబు ప్రయాణం అంతట్లో కాపాడి రక్షించిన దేవానికి స్తోత్రములు. యాకోబు మరి రాత్రంతా పెనుగిలాడినప్పుడు యాకోబును ఆశీర్వదించిన దేవానికి స్తోత్రములు. యాకోబు నుండి 12 గోత్రములను నీవు అనుగ్రహించిన దేవానికి స్తోత్రములు. యోసేపును ఆశీర్వదించిన దేవానికి స్తోత్రములు. నా ఆజ్ఞలు గైకుని వారిని నేను 1000 తరముల వరకు కరుణించువాడనై ఉన్నానని చెప్పిన దేవానికి స్తోత్రములు. నిన్ను వలె నీ పొరుగు వారిని ప్రేమించవలనని చెప్పిన దేవానికి స్తోత్రములు. విశ్రాంతి దినమును పవిత్రంగా ఆచరించండి అని సెలవిచ్చిన దేవానికి స్తోత్రములు. 6 దినములు కష్టపడి 7వ దినమును విశ్రమించిన దేవానికి స్తోత్రములు. నీ తండ్రిని నీ తల్లిని సన్మానించుమని సెలవిచ్చిన దేవానికి స్తోత్రములు. నరహత్య చేయకూడదని సెలవిచ్చిన దేవానికి స్తోత్రములు. వ్యభిచరింపకూడదని సెలవిచ్చిన దేవానికి స్తోత్రములు. దొంగిలించకూడదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ పొరుగువాని ఇల్లు ఆశింపకూడదని సెలవిచ్చిన దేవానికి స్తోత్రములు. మోషేకు తోడేండి నడిపించిన దేవానికి స్తోత్రములు. దుష్టుల ఆలోచన చొప్పున నడవద్దని చెప్పిన దేవానికి స్తోత్రములు. పాపుల మార్గము గుండా వెళ్ళొద్దని చెప్పిన దేవానికి స్తోత్రములు. యెహోవా ధర్మశాస్త్రమందు దివారాత్రులు దాన్ని ధ్యానించువాడు ధన్యుడని సెలవిచ్చిన దేవానికి స్తోత్రాలు. ఎలుగెత్తి మొరపెట్టినప్పుడు నీ పరిశుద్ధ పర్వతము నుండి నీ భక్తులకు ఉత్తరమిచ్చిన దేవానికి స్తోత్రములు. యూదుల నిమిత్తము ఎస్తేరు ఉపవాస ప్రార్థన చేసినప్పుడు ఎస్తేరు ప్రార్థన ఆలకించి రాజాజ్ఞను సహితము మార్చివేసిన దేవానికి స్తోత్రాలు. మొర్దెకైను ఉరు స్తంభము నుండి కాపాడిన దేవానికి స్తోత్రములు. యూదులను రక్షించినటువంటి దేవానికి స్తోత్రములు. శత్రువుల దవడ ఎముకలను విరగ్గొట్టిన వాడానికి స్తోత్రములు. పచ్చిక గల చోట్ల నిన్ను పరుండ చేస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. శాంతికరమైన జలముల యొద్ద నిన్ను నడిపిస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. మా ప్రాణములకు సేద తీరుస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీతి మార్గంలో నడిపించే దేవానికి స్తోత్రములు. నేను నీకు తోడై ఉన్నాను అని చెప్పిన దేవానికి స్తోత్రములు. గాఢాంధకారములో ఇలలో నీవు సంచరించినను నీ దుడ్డుకరులు నీ దండము నన్ను ఆదరిస్తుందని సెలవిచ్చిన దేవానికి స్తోత్రములు. నా శత్రువులు ఎదుట భోజనం సిద్ధపరుస్తానని సెలవిచ్చిన దేవానికి స్తోత్రాలు. సముద్రాల మీద పునాదులు వేసిన దేవానికి స్తోత్రములు. భూమి సంపూర్ణతయు లోకమును దాని నివాసులను నావేను సెలవిచ్చిన దేవానికి స్తోత్రములు. ఈ దినుడి మొర్రపెట్టగా ఆలకించిన దేవానికి స్తోత్రములు. శ్రమలన్నిటిలో నుండి తప్పించిన దేవానికి స్తోత్రములు. యెహోవా యందు భయభక్తులు గల వారి చుట్టూ నా దూత కావలి ఉంటుందని సెలవిచ్చిన దేవానికి స్తోత్రాలు. యెహోవా యందు భయభక్తులు గల వారి ఎడల నేను దాచించిన వీళ్ళు ఎంతో గొప్పదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నన్ను నమ్మిన వారిని నేను తలగా ఉంచుతానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నన్ను నమ్మిన వారికి వెలుగై ఉంటానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నేనే మార్గమును నేనే సత్యమును నేనే జీవమునని సెలవిచ్చిన దేవానికి స్తోత్రములు. సింహపు పిల్లలు లేమిగలవై ఆకలి కొనను యెహోవాను ఆశ్రయించే వారికి ఏ మేలు కొదువై ఉండదని సెలవిచ్చిన దేవానికి స్తోత్రములు. పిల్లలారా మీరు వచ్చిన మాట వినడి అని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా యందు భయభక్తులు మీకు నేర్పేదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. కీడు చేయటమాని మేలు చేయమని సెలవిచ్చిన దేవానికి స్తోత్రములు. సమాధానం వెతికి దాన్ని వెంటాడమని చెప్పిన దేవానికి స్తోత్రములు. విరిగిన హృదయము గల వారికి నేను ఆసనుడని చెప్పిన దేవానికి స్తోత్రములు. నీతిమంతులకు కలుగు ఆపదలు అనేకములు వాటిని అన్నిటి నుంచి తప్పిస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. వారి ఎముకలలో ఒక ఎముకైనను విరిగిపోదని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా తన సేవకుల ప్రాణమును విమోచించుచున్నాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా కృప ఆకాశమును అంటుచున్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. దేవాని కృప ఎంతో అమూల్యమైనది అని సెలవిచ్చిన దేవానికి స్తోత్రాలు. నరులోని రెక్కల నీడను ఆశ్రయిస్తారని సెలవిచ్చిన దేవానికి స్తోత్రములు. అయ్యా నీ యొద్ద జీవపు ఓట ఉన్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. యథార్థవంతుల ఎడల నీ నీతి అధికముగా ఉన్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. మహోన్నతుని చాటును నివసించువాడే సర్వశక్తుని నీడను విశ్రమించువాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. నాశనకరమైన తెగులు రాకుండా నేను కాపాడుతానని సెలవిచ్చిన దేవానికి స్తోత్రాలు. వేటకాని గురిలో నుండి నేను కాపాడుతానని సెలవిచ్చిన దేవానికి స్తోత్రములు. బలము నాదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నిన్ను
స్వస్థపరిచి యెహోవాను నేనని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆకాశము ఆయన నీతిని తెలియజేయుచున్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. సమస్త జనములకు ఆయన మహిమ కనబడుచున్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. భూలోకమంతటి పైగా మహోన్నతుడుగా ఉన్న దేవానికి స్తోత్రములు. నీతిమంతుల కొరకు వెలుగును, యథార్థ హృదయుల కొరకు ఆనందమును విత్తుచున్నవాడా నీకు స్తోత్రములు. నీతిమంతులారా యెహోవా యందు సంతోషించుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆయన పరిశుద్ధ నామమును ఆనందించుడి, ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుడి అని సెలవిచ్చినటువంటి దేవానికి స్తోత్రములు. ఆయన నీ దోషములన్నిటినీ క్షమించేవాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ సంకటములన్నిటినీ కుదిర్చేవాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. సమాధిలో నుండి నీ ప్రాణమును విమోచించుచున్నాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. మోషేకు తన మార్గాన్ని తెలియజేసిన దేవానికి స్తోత్రములు. ఇశ్రాయేలు వంశస్థులకు తన క్రియలను కనుపరిచిన దేవానికి స్తోత్రములు. భూమి కంటే ఆకాశం ఎంతో ఉన్నతముగా ఉన్నది, ఆయన యందు భయభక్తులు గల వారి ఎడల ఆయన కృప కూడా అంతే అధికముగా ఉన్నదని సెలవిచ్చిన దేవా నీకే స్తోత్రములు. పడమటికి తూర్పు ఎంత దూరమో అలాగా మా అతిక్రమములను ప్రభు అంత దూరపరిచిన దేవానికి స్తోత్రములు. తండ్రి కుమారు ఎడల జాలిపడినట్లు నీవు మా ఎడల జాలిపడుచున్న దేవానికి స్తోత్రములు. నరుని ఆయు గడ్డి వలె ఉన్నదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ నిబంధనలను గైకొనుచు నీ ఆజ్ఞలు గైకొని వారి మీద నీ కృప ఉంటుందని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆయన కృప యుగయుగములో నిలిచినని సెలవిచ్చిన దేవానికి స్తోత్రములు. నా ప్రాణమా ఆయనను సన్నతించుము అని చెప్పిన దేవానికి స్తోత్రములు. యెహోవాను వెదుకువారు హృదయమందు సంతోషించదులని సెలవిచ్చిన దేవానికి స్తోత్రాలు. యెహోవా క్రియలు గొప్పవని సెలవిచ్చిన దేవానికి స్తోత్రాలు. ఆయన కార్యములు మహిమా ప్రభావములు గలవని సెలవిచ్చిన దేవానికి స్తోత్రములు. తన యందు భయభక్తులు గల వారి ఎడల వారికి ఆహారం ఇచ్చుచున్నాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా యందు భయభక్తులు కలిగి ఆయన ఆజ్ఞలకు గైకొని వారు ధన్యులని సెలవిచ్చిన దేవానికి స్తోత్రాలు. యెహోవా యందు భయభక్తులు కలిగినట గొప్ప జ్ఞానమునకు మూలమని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవాను అనుసరించేవారు వివేకము గలవారు అని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా దయాళుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆయన కృప నిరంతరముండనని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా సాధువులను కాపాడనని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా భక్తుల మరణం ఆయన దృష్టికి విలువగలదని సెలవిచ్చిన దేవానికే స్తోత్రములు. సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు ఎంత మనోహరమని సెలవిచ్చిన దేవానికి స్తోత్రములు. అది తల మీద పోయిబడి అహరోను గడ్డమ మీదుగా కారి అతని అంగీల అంచు వరకు దిగజారిన పరిమళ తైలం వంటిదని సెలవిచ్చిన దేవానికి స్తోత్రములు. సియోను కొండ మీదకి దిగివచ్చు హెర్మోను మంచువలే నుండి నన్ను సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆశీర్వాదమును శాశ్వత జీవమును అచ్చట ఉంటదని సెలవిచ్చిన మా దేవానికి స్తోత్రములు. యెహోవా సేవకురారా, యెహోవా మందిరములో రాత్రి నిలుచుండు వారులారా, మీరందరూ యెహోవాను సన్నతించుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. పరిశుద్ధ స్థలము వైపు మీ చేతులెత్తి యెహోవాను సన్నతించుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. భూమి ఆకాశమును సృజించిన యెహోవా సియోనులో నుండి నిన్ను ఆశీర్వదించును అని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవాను స్తుతించుడి, యెహోవా నామమును స్తుతించుడి అని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా సేవకులారా, యెహోవా మందిరములో మన దేవుని మందిర ఆవరణలో నిలుచుండు వారులారా, యెహోవాను స్తుతించుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా దయాళుడు, యెహోవాను సన్నతించుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆయన నామమును కీర్తించుడి, అది మనోహరమైనదని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా ఇల్లు కట్టించిన ఎడల దాన్ని కట్టివారు ప్రయాసం వ్యర్థమని సెలవిచ్చిన దేవానికే స్తోత్రములు. పట్టణమును కాపాడనేలా దాన్ని కావలి కాయవారు మెలుకునిట వ్యర్థమే అని సెలవిచ్చిన దేవానికి స్తోత్రములు. మీరు వేకువన లేచి చాలా రాత్రి అయిన తర్వాత పండుకొనుచు కష్టార్జితమైన ఆహారము తినుచుండుట వ్యర్థమైన సెలవిచ్చిన దేవానికి స్తోత్రములు. తన ప్రియులను ఎదిరించుచుండగా వారికి ఆయన ఆహారం ఇచ్చుచున్నాడని సెలవిచ్చిన దేవానికి స్తోత్రములు. కుమారులు యెహోవాను గ్రహించి స్వాచ్ఛము అని సెలవిచ్చిన దేవానికి స్తోత్రములు. గర్భఫలము ఆయన ఇచ్చు బహుమానమని సెలవిచ్చిన దేవానికి స్తోత్రములు. యవన కాలమందు పుట్టిన కుమారులు బలవంతుని చేతిలోని బాణముల వంటి వారిని సెలవిచ్చిన దేవానికి స్తోత్రములు. వారితో తన అంబులు పొద నింపుకొని వాడు ధన్యుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. అట్టివారు సిగ్గుపడక గుమ్మములో తమ విరోధులతో వాదించదురని సెలవిచ్చిన దేవా మీకే స్తోత్రములు. యెహోవా యందు నమ్మక ఉంచి ఆయన యందు భయభక్తులు కలవారందరూ ధన్యులని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఆయన త్రోవలు యందు నడిచి వారందరూ ధన్యులని సెలవిచ్చిన దేవానికి స్తోత్రములు. నిశ్చయముగా నీవు నీ చేతుల కష్టార్జితమును అనుభవించదు అని సెలవిచ్చిన దేవానికి స్తోత్రములు. ధన్యుడు నీకు మేలు కలిగినని సెలవిచ్చిన దేవానికి స్తోత్రములు. సియోనులో నుండి యెహోవా నిన్ను ఆశీర్వదించు, నీ జీవితకాలం అంతా యెరూషలేమునకు క్షేమం కలిగిట చూచదవని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ పిల్లలను నీవు చూసదవని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఇజ్రాయేలు మీద సమాధానం ఉండునుగాకని సెలవిచ్చిన దేవానికి స్తోత్రములు.
నీకు అపాయమేమీ రాదు, ఏ తెగులు నీ గుడారమును సమీపించదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ మార్గములన్నిటిలో నేను కాపాడుటకు నా దూతని కావలా ఉంచుతానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ పాదములకు రాయి తగులకుండా వారు నిన్ను ఎత్తుపట్టుకుంటానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ సింహములను నాగపాములను త్రొక్కెదవు, కొదమ సింహములను భుజంగములనకు దొక్కెదవు అని సెలవిచ్చిన దేవానికి స్తోత్రములు. అతడు నన్ను ప్రేమించుచున్నాడు కనుక నేను అతను తప్పిస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. అతడు నా నామమును ఎరుగునవాడు కనుక నేను అతని ఘనపరుస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. అతడు నాకు మొర్రపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. శ్రమలో నేను అతనికి తోడైండదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. అతని విడిపించి అతను గొప్ప చేసేదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. దీర్ఘాయువు చేత అతనిని తృప్తిపరచదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. నా రక్షణను అతనికి చూపించదనని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా నా రక్షణకర్తయగు దేవా, రాత్రి వేళ నేను నీ సన్నిధిని మొర్రపెట్టుచున్నప్పుడు నా ప్రార్థన నీ సన్నిధికి చేరునుగాక అని సెలవిచ్చిన దేవానికి స్తోత్రములు. నా మొర్రకి చెవియొగ్గున దేవానికి స్తోత్రములు. నా యొక్క ఆపదలలో నీవు నన్ను కాపాడిన దేవానికి స్తోత్రములు. నీ రెక్కల చాటున నన్ను భద్రపరిచిన దేవానికి స్తోత్రములు. నేను దీనుడును దరిద్రుడును, నా మొర్ర చెవియొగ్గి ఆలకించమని ప్రార్థించినప్పుడు నీ భక్తుడు ఆలకించిన దేవానికి స్తోత్రములు. నేను నీ భక్తుడును, నా ప్రాణము కాపాడమని ప్రార్థించగా కాపాడిన దేవానికి స్తోత్రములు. నా దేవా, నిన్ను నమ్ముకుని ఉన్నాను, నీ సేవకుని రక్షించమని అడిగినప్పుడు రక్షించిన దేవానికి స్తోత్రములు. ప్రభువా, దినమెల్లానికి మొరపెట్టుచున్నాను, నన్ను కరుణించమన్నప్పుడు కరుణించిన దేవానికి స్తోత్రములు. భూమి మీద భక్తులే శ్రేష్ఠులు, వారు కేవలం నాకు ఇష్టలను సెలవిచ్చిన మా యేసయ్యానికి స్తోత్రములు. భక్తుల ప్రార్థన నిరాకరింపక ఆలకిస్తానని సెలవిచ్చిన దేవానికే స్తోత్రాలు చెల్లిస్తున్నాము. ఆపత్కాలమున నీవు నన్ను గూర్చి మొర్రపెట్టుము, నేను నిన్ను విడిపిస్తానని సెలవిచ్చినటువంటి దేవానికే స్తోత్రములు. నువ్వు గ్రహింపలేని గొప్ప కార్యములు, ఆశ్చర్యకార్యములు జరిగిస్తానని సెలవిచ్చిన దేవానికి స్తోత్రములు. నేను అద్వితీయుడును, ఘనుడును, మహాగణుడని సెలవిచ్చిన దేవానికి స్తోత్రములు. యెహోవా దక్షిణ హస్తము సహస్కార్యములు చేయనని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ భక్తుడని ఎబ్బేజు ప్రార్థన చేసినప్పుడు సరిహద్దుల్లో సమాధానం ఉంచిన దేవానికి స్తోత్రములు. దక్షిణ హస్తము తోడుగా ఉంచిన దేవానికి స్తోత్రములు. ఏ కీడు అపాయం రాకుండా కాపాడిన దేవానికే స్తోత్రములు. ఆశ్చర్య కార్యములు జరిగించే దేవానికే స్తోత్రములు. ఆశీర్వాదమునకు కారణులుగా అవుటకే మిమ్మల్ని పిలిచానని సెలవిచ్చినటువంటి మా తండ్రి నీకే స్తోత్రములు. అద్భుతాలు చేసే దేవానికే స్తోత్రములు. మహత్కార్యములు చేసే దేవానికే స్తోత్రములు.